감사합니다. 네. 인사 올리겠습니다. 오늘 또 이렇게 뜻깊은 삼국 삼색 소리음악회에 초대해 주셔가지고 인사 올리겠습니다. 안성에 사는 안성시의 훈남 안성훈입니다. 반갑습니다. 네. 제가 이게 이름이 본명이어가지고 어쩌다 보니 이렇게 안성에 정착하게 됐고 또 이름에 따라서 안성의 훈남이 됐는데 기억해 주십시오. 안성의 훈남 안성훈이라고 아시겠죠? 네, 오늘 한국, 중국, 일본의 소리 많이 들으셨습니까? 네, 저희 대기실에서도 지하에서도 스피커가 나와가지고 감상하다가 올라갔거든요. 오늘 바로 쭉 처음부터 보셨죠? 네, 저도 일찌감치 와서 이제 들었는데 지난번에는 음식 이제 요리 경연대회 가서 또 삼국의 맛을 봤었고 오늘 또 삼국의 소리 들었는데 다 좋으셨죠? 네. 저는 이제 삼국의 소리 준비를 안 했고 이제 예쁘장한 얼굴만 준비했거든요. 그래서 오늘 이 얼굴하고 노래 많이 불러드리고 가겠습니다. 네, 아까 우리 사회자님께서도 소개를 해주셨는데 안성의 아이돌 뭐 이렇게 해주셔가지고 누가 봐도 데뷔가 13주년이라고 했는데 아이돌이라고 해주셔가지고 최대한 옷을 아이돌스럽게 입었거든요. 괜찮습니까? 최대한 어려 보이게. 오늘 보니까 어린 분들도 많이 오셔가지고 네? 20대? 20대라고? 20대시라고? 20대 같다고 했는데 X를 하시네. 네. 이게 제가 어디 갔는데 이제 촬영을 갔을 때 시골에 계신 어르신들께서 아유 학생 같아. 나는 20대인 줄 알아서 이렇게 해주시거든요. 근데 정작 유튜브를 찍다가 20대를 만나가지고 저 몇 살 같아 했는데 누가 봐도 30대 같아요. 네, 결국에는 티가 나더라고요. 안 나죠? 오늘 오신 분들은 또래니까. 그래서 네? 오빠라고 오빠. 네, 오늘 우리 소녀분들이랑 형님분들 많이 오셔가지고 좀 잔잔한 곡, 공감될 만한 곡을 준비했는데 제 노래 중에 엄마 꽃이라는 노래 있거든요. 네, 이 노래 한번 같이 불러주시겠습니까? 알겠습니다. 엄마 꽃 들려드리겠습니다. 같이 불러주세요. 오래된 사진 속에 어여쁜 당신의 얼굴 청춘의 달콤했던 꿈들의 몸을 과거로만 남아버렸나 아들 딸을 키우시느라 버려야만 했던 것들 후회하는
무뎌져버린 가슴 억울하는 이유만으로 티낼 수 없는 사랑 꽃이 피었네 꽃이 피었네 우리 엄마 젊었을 적에 눈물이 나요 눈물이 나요 나 때문에 변한 것 같아 그래도 온 세상 제일 예쁘다 엄마 엄마 우리 안성도 미안해요 우리 그렇습니다. 아이고, 좀 괜찮게 들으셨습니까? 네, 저희 어머니가 안성에 계셔가지고 어디 계셔요? 어머니가 와 계셔요? 왜 말을 안 나오셨지? 어머님 집에 가십시오. 왜냐면 이게 부모님이 계신 자리에서 노래 부르는 것 자체가 좀 되게 힘들거든요. 저희 경연 당시에도 저희 결승전에는 부모님이 다 오셔가지고 멤버들 부모님이 다 앉아 계셨는데 다들 노래 부르기 힘들어했어요. 근데 집에 가셔. 아버지랑 가서 밥 드셔. 이 노래 부르기 전에 계신 줄 알았으면 큰일 날 뻔했네요. 또 이렇게 몰입을 더 할 것 같았었는데 물 한잔 해도 되겠습니까 어머니? 방금 들으셨으니까 잠깐 퇴장하십시오. 3분. 뭐 이거 하나 더 만들까요? 뭔가 하나 있어야 될 것 같죠? 안성으로 하나 더 만들까? 사랑의 안성은 평생까지 안성은 안성은 이렇게 다음번에 마실 때 그렇게 해주실 수 있죠? 네. 그 혹시 저희 오늘 훈이니 팬클럽 말고 안성시에서 오신 분 있습니까? 엄마는 손 내리고 안성 시민분들, 네, 그 안성 시민분들께서 이제 경연할 때 많이 응원해 주시고 또 투표해 주시고 해가지고 이렇게 잘 성장해 갈 수 있는 가수가 돼가지고 꼭 감사 인사를 드리고 싶었습니다. 우리 안성 시민분들 그리고 또 우리 팬클럽 훈이니 분들 너무 감사합니다. 또 이제 안성 홍보대사가 돼가지고 안성을 열심히 어딜 가나 이제 제가 안성에 살고 있으니까 늘 홍보하고 있거든요. 그래서 안성을 대표하는 또 제가 사랑하는 동생이 한 명 있어요. 한태웅이라고 저희 바로 옆 동네 사는데 그 태웅이 이제 군생활 잘하고 있어가지고 또 태웅이 전역하면은 둘이 같이 안성을 위해서 열심히 홍보하고 노력하려고 태웅이랑 아주 친하게 지내고 있습니다. 아시죠 누군지? 네, 예전에 같은 또 소속사에 있었어가지고 친하거든요. 그래서 앞으로도 저 안성훈이 응원해 주시고 또 태훈이는 열심히 또 복무직이니까 농사도 열심히 짓고 있으니까 네, 둘 다 많이 응원해 주십시오. 감사합니다. 네. 오늘이 진짜 우연치 않게 데뷔 13주년이 겹쳐가지고 네? 그럼 축하한다고요? 고맙습니다. 제가 그 2011년도에 전국노래자랑에서 1등을 하고
12년도에 앨범을 냈었는데 그게 8월 30일이었거든요. 2012년. 그때 이제 가장 내지 말라고 반대했던 분이 어머니랑 아버지랑. 네, 제가 뭐 음악을 전공하지도 않았는데 갑자기 대뜸 노래자랑 한번 나가가지고 음악 취입한다고 해서 되게 걱정하시고 이제 이렇게 반대를 좀 하셨었는데 네, 잘 안 됐었습니다. 그때 불렀던 노래가 오래오래라는 곡인데 이게 뭐였냐면 네, 에코 좀 들릴까? 에코? 원? 당신은 내 사랑 영원한 내 사랑 이 세상 끝까지 함께 갈 사랑 오래오래 영원히 사랑합시다 오래오래 행복합시다 이런 노래입니다. 야, 이거를 거의 10년 만에 불러보는 겁니다. 네. 근데 말씀드리고 싶었던 게 이제 이거를 내놓고 음악을 이제 포기하고 뭐 직장도 다녔다가 어머니랑 안성에 살면서 평택에 장사도 했다가 했었는데 그 노래를 어쨌든 데뷔 13주년이 아니라 그냥 데뷔 기념 앨범이 될 뻔했던 8월 30일을 여러분들이 계셔주셔가지고 우리 훈이언니 팬클럽 분들도 계시고 또 안성 시민분들께서 응원해 주셔가지고 이제는 기념 앨범이 아닌 그래서 이제 13주년을 기념할 수 있는 매년 기념할 수 있는 앨범을 만들어 주셔가지고 너무너무 성훈이 만극합니다. 네. 앞으로 14주년, 15주년 네, 발렌타인도 30년이거든요. 웬만해서는 30년까지 응원해 주십시오. 네? 안 들려. 알겠어요. 그럼 이거 하실 수 있게 물 마실게요. 네, 물 마시겠습니다. 시작. 고맙습니다. 사랑해 들려드리겠습니다. 네. 사랑 그것은 내 맘을 흔들어 생각나면 가슴 뛰는 당신 당신 미소는 내 맘을 홀려 딱 한 번의 사랑이야 당신만 들어볼 수 있는 열쇠를 줄여줄게 우리가 무슨 점을 알려준 사람 유치하지만 내 심장도 가져가요 사랑해요 평생 함께할 사람 유치하지만 내 모든 걸 가져가요 사랑해요 내 맘을 흔들어 생각나요 가슴 뛰는 당신 당신 미소는 내 맘을 홀려 딱 한 번의 사랑이야
들어볼 수 있는 뱃을 줄여줄게 뜨거운 심장을 알려준 사람 유치하지만 내 모든 걸 가져가요 사랑해요 고맙습니다. 말씀 노래 먹으면 되겠습니까? 고맙습니다. 이 노래만은 너무 숨차가지고 아니 근데 저는 이 노래가 안 힘들 줄 알고 이렇게 춤도 추고 했던 건데 노래가 생각보다 쉴 틈이 없어서 숨이 늘 차더라고요. 그래서 김중현이 아시죠? 김중현이? 중현이가 저를 보고 형은 미스터 원대라면 완전 천지차이네 이렇게 하더라고요. 그때는 아예 춤을 못 췄으니까 왜냐면 이제 중현이랑 너무 친한데 그 친구는 춤을 너무 잘 춰가지고 네 그런 얘기를 해줘가지고 그래도 내가 노력하게 먹혔구나. 괜찮았습니까? 네! 몸치 아니죠? 네. 이거를 연습하려면 춤 잘 추는 사람은 뭐 한 달이면 되는데 저는 한 5달은 걸렸습니다. 그래서 이 노래 가사가 완성되기 전에 이미 춤을 배우고 있었어요. 그래서 선배님, 저 이 춤도 잘 들리셔요? 네, 잘 보이셔요? 보이셔? 제가 앞으로 나가면 안 보이죠? 이름이 보여요? 고맙습니다. 네. 혹시 안성 우리 팬분들 말고 안성 시민분들은 저희 영팀 안에 와보신 분들 있습니까? 영팀 안에 와보셨어? 와보셨어요? 저희 집에? 아니 우리 팬분들 말고 2층 어머니 다녀오셨었어요? 네. 만약에 이제 안성 시민분들이 이렇게 가끔가다 들려주시거든요. 그러면은 저희 부모님이 계시면은 이렇게 뭐 커피라도 한잔 드리니까 지나가다가 이렇게 그냥 대놓고 찾아오지 마시고요. 왜냐면 또 아버지가 또 란닝 하나 입고 있을 수도 있으니까 살포시 봤다가 마당에 계시게 되면 뭐 인사해 주시면은 커피라도 한잔 대접해 드리니까 네, 한 번씩 이렇게 들려주시면 또 잘 인사드리겠습니다. 왜냐면 이제 오디션을 통해서 원래는 어머니 아버지랑 똑같은 영주만에 살았는데 빌라에 살다가 앞에 있는 전원주택으로 옮기게 될 수 있었던 이제 기회가 여러분들이 투표해 주시고 또 상금을 타가지고 이렇게 집을 사드릴 수 있는 기회를 만들어 주셔서 저희 어머니랑 저는 아버지랑 어떤 생각을 가지고 있냐면 여러분들이 만들어주신 전세에 살고 있다고 생각을 하고 있으니까 이렇게 감사한 마음 잊지 않고 더더욱 열심히 노래 들려드리겠습니다. 고맙습니다. 영팀 안에서 오신 분 있어요? 엄마 빼고 우리 엄마 친구들도 빼고 영팀 안에서 오신 분 있어요? 어디? 저 위에? 어머니죠? 뒤에 어머니? 영팀 아니셔? 어머니 그냥 흔드시는 거지?
네, 알겠습니다. 어디 영팀하면서 오셨어요? 친정집? 네, 친정집은 안 쳐드립니다. 네, 이렇게 또 오늘 소개를 또 해드려야 되는데, 저희 제 그냥 가끔 남자분도 계시긴 하지만 제 소녀분들인데, 네, 저희 후니애니 팬클럽 안성훈과의 그룹 활동을 같이 하고 있는 후니애니 분들 소개해드리겠습니다. 네, 제가 리더고요. 오디션 볼 때 다 얼굴로 뽑아가지고 저희 그룹이 아주 잘 다니고 있습니다. 괜찮죠? 네. 오늘 혹시 그룹 가입하신 분 있어요? 후니애니 가입하신 분? 아버님 가입하셨어요? 아버지 진짜 하셨어요? 이제는 늘 오셔야 됩니다. 괜찮아요? 어딜 가나 같이 함께 해주셔야 되는데. 알겠습니다. 네. 아버님 감사합니다. 어디가? 어디 가입하셨어요? 여기는 가입이 돼 있는 분들이잖아요. 네. 여기 위층에는 가입 안 하셨어? 네. 또 오늘 안성 시민분들을 가입해 주시면은 제가 안성에 왔을 때 안성시 팬클럽으로 해주시면 되니까 가입해 주셔요. 왜냐면 또 10월 달에 바우동이 축제 일어나는 거 아시죠? 네, 거기도 또 우리 안성시청에서 그리고 또 여기 오늘 공연 이렇게 힘써주시는 김현지 대표님께서 또 힘써주셔가지고 거기도 가게 됐거든요. 그래서 바우동이 축제도 워낙 세계적인 축제니까 놀러 오셔가지고 저랑 또 그때 놀면 됩니다. 아버지 대답 안 하셨어? 오늘 가입하지는 않으시. 오실 거죠? 바우동이 축제도? 고맙습니다. 오늘 또 다음 노래는 뭘 준비했냐면 경연 때 불렀던 노래 중에 그대 내 친구야라고 하나 준비했거든요. 그러면 이 노래가 또 실내에서 하면 굉장히 좋아가지고 이 노래를 한 곡 들려드리겠습니다. 준비되셨습니까? 네! 제가 안 됐습니다. 물 한잔 하겠습니다. 사랑해요 안성훈 평생 가라 안성훈 노래 들려드리겠습니다. 이 노래는 오늘 또 같이 불러볼까요? 이 친구 어둠 속에서 혼자 울고 있을 때 나의 손을 꼭 잡아준 사람 비바람 불어도 눈 곁에 있어준 사람 그건 바로 당신이었어 내 삶 때론 노래가 되고 때론 서글픈 사랑이 되어 황금빛 눈 붉은 파도 위를 달리는 바람이 되고 싶소 내 친구여 내 사랑아 평생을 사랑해도 아직도 그리운 사람 그대는 내 친구여 내 삶이 때론 노래가 되고 때론
내 친구여 그대는 내 친구야. 고맙습니다. 네. 좀 이렇게 공감이 되셨어요? 진심으로 불렀는데? 네. 네? 어디서 말씀하셨어요? 아, 2층. 아버님! 고맙습니다. 네, 아버님, 저희 팬클럽 의상이에요? 아니, 왜 이렇게 사이즈를 작은 거 주셨어요? 귀여우십니다. 아버님 고맙습니다. 네. 고맙습니다. 아버님 더 멋지십니다. 이거 금메달은 뭐예요? 이거 목에? 아, 제 거예요? 아버님 고맙습니다. 사랑합니다. 형님. 네. 어머니 다음번에는 한 치수 늘려서 사주셔. 예, 아버지 고맙습니다. 아, 안 보이시죠? 누군지 아셔요? 예, 이따가 놀리지 마셔. 사이즈 딱 맞는 것이에요. 오늘 너무 재밌으셨죠? 이 친구 재밌으셨죠? 네. 삼국 삼색 소리는 안성밖에 없어요. 요리도 그랬고 또 이제 우리 안성시에서 여러 가지 멋진 문화 공연을 준비하고 있으니까 기대 많이 해주시고 우리 애기 이제 가면은 얘기할게요. 들어가시죠. 만화 볼 시간이라 가야 돼요. 저도 저때 만화 좋아했거든요. 옛날에 그 얘기가 있어요. 저희 때 아시려나 모르겠는데 다간이라고 만화가 있었거든요. 다간 아셔요? 다간이라고 기차랑 경찰차랑 비행기랑 합쳐져서 이제 막 로드가 되는 다간이 있었어요. 그래서 아직도 기억나는 게 어머니 고향이 무랑리인데 무랑리에 놀러 갔어요. 근데 내가 전할 때는 무조건 만화를 본방사수 해야 되거든요. 그래서 소파에 앉아가지고 이렇게 할아버님이 옆에 그때 할아버지가 계셨거든요. 할아버지께서 옆에 계시고 제가 앉아있었는데 다간이 딱 시작했어요. 근데 다간 만화가 시작할 때 닭간 이렇게 두 번 하거든요. 내가 이제 따라 불렀어. 거기 앉아가지고 막 닭간 따라 부르는데 할아버지 갑자기 머리를 이렇게 탁 때리시면서 야 인마 너는 나이 먹는 사람인데 간다를 아직도 다간을 읽는 거야? 이렇게 해서 엄청 혼났거든요. 그래서 내가 어머니한테 이제 막 가가지고 할아버지가 이걸 가지고 혼낸다고 막 하소연했던 기억이 있어요. 다간 만화 아셔요? 나 그때부터 그 만화를 안 봤어요. 네. 왜냐면 그 두 번인데 할아버지가 내가 잘못 읽은 줄 아시고 이제 혼냈던 기억이 있는데 갑자기 네, 떠올랐던 얘기였습니다. 네. 노래 한번 해도 되겠습니까? 고맙습니다. 제가 이제 마지막 곡 남았는데, 네, 왜냐면 아직 저녁도 안 드셨잖아요. 네, 그래서 제가 끝나고 저희 마을에 맛있는 집 있거든요. 네, 거기 예약을 못했어. 그래서 오늘은 집에서 맛있는 거 해 드셔요. 네? 제가 나중에 집 이렇게 더 예쁘게 이렇게 완성시켜가지고 한번 어머니랑 아버지랑 그런 얘기를 했었어요. 한번 이렇게 뭐라 그러죠 그런 거를? 오픈 뭐 이렇게 해가지고 한 이틀 정도 해서 다방에 이렇게 차려가지고 누가 오시던 이렇게 한번 보답해드리자라는 계획을 하고 있으니까 그때 한번 저희 마을에 놀러 오셔가지고 다가 드시고 제가 갈 수 있을지 모르겠지만 가면은 또 반갑게 인사해 주시고 네 그렇게 해주셔요. 근데 요런 계획은 저희 팬카페에만 올라가거든요. 가입하셔야 돼요. 그래야 알 수가 있어요, 정보를. 아시겠죠? 우리 딸이 어머니 가입시켜드려요. 우리 안경 쓰신 딸이. 네, 고맙습니다. 아니, 나는 저분이랑 얘기하는데 왜 대답을 여기서 하냐? 어쨌든 고맙습니다. 네. 이제 마지막 곡인데, 혹시 듣고 싶은 노래 있으셨어요?
무정한 야간 열차. 그거는 준비가 오늘 안 됐습니다. 네. 제 신곡 중에 하나인데, 길이 다르니까, 근데, 길이 다르니까는, 이제, 제가 작사를 또 참여하긴 했는데, 조금 트로트는 아니고, 가요 쪽인데, 잠깐 들려드리면, 노래가 이제 가사가 좋아가지고, 노래하니까 좀 조용히 해주세요. 조금 늦어도 돼, 조금 느려도 돼요. 힘이 들면 쉬어가도 상관없잖아. 조금 뒤에 있다고 서두를 필요 없죠. 내가 가야 할 길은 다르니까. 이런 노래가 이제 길이 다르니까라는 노래인데, 네, 한번 또 오늘 집에 가시면서 들어봐 주시고, 무정한 야간 열차는 너는 나는데 사랑 밟고 떠나가는 무정한 야간 열차야. 마지막 인사던가 큰 소리로 기적을 울리네. 이런 노래가 이제 제가 최근에 발매한 신곡 중에 무정한 야간 열차, 이런 노래. 네? 이제는 돈을 내셔야 돼요. 두 곡이 끝이에요. 너 뭐 듣고 싶으시다고? 제가 들려드리고 싶은 노래 불러드릴게요. 제가 들려드리고 싶은 노래는, 네? 이쪽에도 2층도 제가 불러드리고 싶은 노래는, 근데 이거 형님들이 싫어하실 텐데. 공주님, 나의 공주님, 영원히 아름다운 꽃이여. 공주님, 나의 공주님, 내가 가장 사랑하는 공주님. 네, 저희 트리엔에 오시면 공주가 될 수 있습니다. 제가 모셔드리니까 고맙습니다. 네, 아니 제가 이제 엄마 것도 그렇고 공주님도 그렇고 요즘에는 조타도 이제 노래를 많이들 커버해 주시고 그리고 줌바 댄스도 많이 추시더라고요, 조타로. 네, 그리고 또 최근에 발매한 노래 중에 아까 무정한 야간 열차 알고 그 웃어라 친구야도 많이 그걸 이제 막 댄스 쳐주셔가지고 유튜브를 보면 나와요. 그래서 너무 감사해서 엄마 것도 조타도 많이들 좋아해 주셔가지고. 너무 좋아요. 그쵸? 네. 좋아해 주시니까 노래가 좋아지는 거지. 원래 처음에 냈을 때는 아무도 관심이 없었어요. 그래서 이제 많은 분들께서 오디션에서 불러주시고 해가지고 좋아해 주셔서 어딜 가나 꼭 부를 수밖에 없는 노래가 돼서, 네, 노래가 조금 쉽지 않거든요. 저는 조금 힘든데, 네, 그래서 뭐 요즘에 일꾼의 탄생이나 이런 방송 촬영을 갔을 때 늘 마을에 계신 어르신들께서 엄마 것 한 번에 꼭 듣고 싶다 해주셔서 계속 갈 때마다 부르는데 너무 감사하더라고요. 노래를 알아주시니까. 저희 가수들의 꿈이 어쨌든 노래를 많이 할 수 있는 기회가 있는 것도 꿈이지만, 그래도 내가 이제 가수 생활하면서 모든 분들한테 기억에 남을 만한 노래가 한 곡은 남는 게 이제 가수의 꿈인데, 가수들의 꿈이죠. 네, 그래서 그걸 위해서 모든 가수들이 이제 좋은 노래를 내고 홍보를 하고 열심히 하는데, 저도 뭐 엄마 것도 그렇고 앞으로 내는 곡들 중에 여러분들께 정말 많은 사랑을 받을 수 있는 곡 많이 낼 테니까 기대 많이 해주시고 저도 열심히 잘 준비를 해보겠습니다. 이 친구 아시겠죠? 이 친구? 네, 그러면 네? 여기로 와보라고? 아니 뭐 강아지처럼 이렇게 멍
네, 이제 마지막 분 남았으니까 여기 또 127 인사드리겠습니다. 오늘 너무너무 고맙습니다. 네, 그리고 건강 조심하시고. 어머니 가셔요? 버스 시간 다 됐나? 가셔야 돼? 알겠습니다. 어머니. 여기 또 가운데도 127가 고맙습니다. 또 여기 맨 오른쪽 줄 127가 고맙습니다. 제가 또 너무 길게 하면 안 되니까 네 우리 댄서분들과 마지막 곡 할 건데 앞으로도 뭐 안성에 계신 분들 우리 시민분들은 저 안성우리가 열심히 안성 홍보할 테니까 많이 예뻐해 주시고 응원해 주시고 또 오늘 안성에 놀러 오신 우리 문예리 분들은 또 안성 많이 사랑해 주시고 안성 가볼 만한 곳이 많거든요. 함랜드도 좋고 뭐 가볼 만한 거 많아요. 그러니까 안성 오셨으니까 뭐 이렇게 좀 놀다 가셔요. 시간이 좀 늦었지만 아니면 내일 또 놀러 오시면 되잖아. 내일 저는 뭐 다른 일이 있지만 여러분들은 없잖아요. 저는 약간 비공개 뭐가 있어가지고 진짜 마지막 꼭 들려드리겠습니다. 오늘 와주셔가지고 너무너무 고맙습니다. 앞으로도 요 응원 받고 사랑받아서 열심히 하겠습니다. 고맙습니다. 가봅시다. 같이 불러주세요. 우리 그거 하자 오늘. 여러분 손을 들어. 그리를 그어서 가기나 나홀로 있으면 왜 아픈데 그대의 얼굴을 바라보고 정다운 얘기를 나눌래. 어디서 오는지 알 수는 없지만 사랑은 이렇게 달콤한 다시는 누워서 가지마. 남겨준 시간이 너무 많아. 내 인생 모두가 사라져가고 이 느낌 우리는 영원해. 어디서 오는지 알 수는 없지만 사랑을 언제나 화물하고 그대여 그 마음속에 기대어 너를 담아둘 수 없는 나머지 이 아름다운 안성에 오직 하나뿐인 그대. 우리 맨 왼쪽 손으로 가운데도 저런 마음으로 사랑을 하는 거지. 이걸 모르는 채 이걸 모르는 채 가슴으로 서로를 위해서 이어져 향기로 우리의 사랑이여. 시간 시간 주어진 그자가 너무나 그리워져요 저런 사랑이. 내 사랑 그래 그리워지는 사랑해요. 아름다워 저런 사랑이. 자 마지막 곡을 하겠습니다. 자 소리 질러. 이 춤 조심하고. 자 모두가 같이 불러보세요. 내 모든 다 주어 그 마음을 잡을 수는 없는 걸까. 미소가 없는 그대를